บัดทีนี้พอหลวงพ่อได้ประพันธ์เรื่องพานคืนศีลแล้ว นิทานเรื่องต่อมานี่มีหยังแหน่ครับหลวงพ่อ ของหลวงพ่อก็พอเข้าหูคนเนี่ยก็มีคนลืมตัว มหาแดง โอ้ มหาแดง มหาแดงเนี่ยก็ได้มาจากอาจารย์สมบัติ พอไปเทศน์วัดลานนาบุญอยู่เมืองนนท์หรือปทุมอะ โอ้ วัดลานนาบุญ ครับ อาจารย์สมบัติลาวเขียนกลอนคนลืมตัวเนี่ย เป็นกลอนเรียกว่าพญาอีสานว่าซั่นแล้วว่า ครับ ไปประกวดอยู่สวนมิสกวัน บังเอิญกลอนลาวได้ที่หนึ่งซั่นเด้ อันกลอนคนลืมตัว แม่น คนลืมตีนนี่ กลอนคนลืมตีน คนลืมตัวเนี่ย บัดนี้เพิ่นแต่งไว้นี่เป็นแบบใดครับหลวงพ่อ เพิ่นแต่งไว้เป็นผญา เป็นคำผญา เป็นคำผญาอีสานเฮานี่ล่ะ ครับ ผญายาวอะ ครับผม หกหน้ากระดาษพิมพ์ บัดนี้หลวงพ่อก็เอามาอ่าน แล้วเพิ่น เจ้าอาวาสวัดลานนาบุญมามนต์ผมไปเทศน์ อาจารย์รวย เทศน์ ครับ เทศน์พระเวส ครับ พอดีอาจารย์สมบัติมันอยู่วัดนั้น ครับ พอเทศน์ลงแล้ว ลาวเลยมาปรึกษาว่า ผมเขียนกลอนคนลืมตัวไว้ได้ที่หนึ่งว่าซั่น เอาไปเทศน์ให้ได้บ่พะนะ อยากให้ผมกับอาจารย์สำรวยเอาไปเทศน์ ครับ ลองเบิ่งก็ได้ว่าซั่น หลวงพ่อก็เลยเอามาแต่งเลยบัดนี้ บ่ ยังบ่ทันแต่ง ยังบ่ทันแต่ง ไปเขียน โอ้ย เอาไปเทศน์ซะก่อน เทศน์แรก ครับ ผมเทศน์จบแล้วก็สำรวยเทศน์ต่อนะ ครับ บาดนี้ไปอัดแล้ว พากันอัดบ่ได้ ไปบ่นั่น เป็นหยังคืออัดบ่ได้ครับ ตื่นห้องอัด ตื่นห้องอัด ห้องอัดเสียง บันทึกเสียงโลต้าแหม โอ้ มันใหญ่โพดติ มันใหญ่ มันเป็นตื่นเต้นนั่นน่ะ อัดบ่ได้ โอ้ บ่ได้ดอกมื้อนี้ อาจารย์รวยก็อัดบ่ได้คือกัน ครับ ได้คนละเครื่องก่อน ก็เลยมาบอกลาว อาจารย์สมบัติ พวกผมหมดความสามารถแล้ว เที่ยวนี้ อาจารย์สมบัติก็เลยเอาไปให้อีบานเย็น บานเย็น ศรีวงษา ลำบ่ครับ ลำ ได้ดัง ดังตัว ก่อนนั้นบ่ครับ เออ ก่อนนั้นแหละ อ๋อ ตอนนี้บานเย็นลำอยู่นะ บานเย็น ศรีวงษา คนอำเภอปทุมรัตต์ เออ ทางพุ้นเลย จังหวัดร้อยเอ็ด ทางบ้านจันทร์สำรองพุ้นตัวนี้ ลำ จันทร์ประมาณจันทร์ลงจันทร์พุ้นละ ทางพุ้นล่ะ ครับ อีนี่มันลำ ลำก็ดังอยู่ปีเดียว ครับ อีกยกปีรู้ อีก 2-3 ปีมา อัดใหม่อีก โอ้ อัด ดังโซะเก่าบัดนี้ โอ้ ดังของเก่า บาดนี้ผมก็เลยว่า ถามอาจารย์สมบัตินั่นล่ะ ครับ อาจารย์สมบัติ หาผมเอาไปเขียนเป็นเทศน์สามองค์ที่ได้บ่ ครับ โอ้ย อาจารย์ว่าซั่น ผลงานของผมนี่ว่าแต่เป็นประโยชน์แก่คน ผมภูมิใจ เอาไปเฮ็ดโลดว่าซั่น ลาวว่า ก็เลยได้มาจาก ก็เลยได้มาจากอาจารย์สมบัติ อาจารย์สมบัติ แล้วเอามาเป็นเทศน์สาม ที่ไปที่มาของคนลืมตัวงัวลืมตีน แม่น แล้วก็ดังมาเลย ดังมา โอ้ บัดนี้หลวงพ่อเทศน์ไว้ก็ดังในระยะหนึ่ง ใช่ บัดนี้หลวงพ่อสดใส เพิ่นเอาไปเทศน์อีกก็ดังเติมกันอีกว่า ผู้ใดไปเทศน์ดังเลย โอ้ เพราะคนรู้จักทั่วไป โอ้ นี่ก็คือที่ไปที่มาของคนลืมตัวงัวลืมตีน เป็น แม่น คติกลอนปราชญ์อีสาน แต่ว่า ที่เพิ่นยกตัวอย่างให้ฟัง แต่ว่าไอ้ของอาจารย์สมบัติ ครับ ฉบับแท้บ่แม่นนั่นรถตำตายเด้ เพราะว่าแม่น จังได๋ครับ เรือล่ม เรือล่ม วันนี้ผมเลยว่าเรือล่มมันบ่สะใจก็เลยเอามาลด เรือล่ม ผู้แต่งก็ว่าเรือล่มมันบ่สะติ เพราะว่าหยังติ มาตุฆาตบิดามารดาเนาะ เออ อันเฮ็ดให้เพิ่นเสียน้ำอกน้ำใจเนาะผมเนาะ เออ ซ้ำอกซ้ำใจก็ว่าได้ หลวงพ่อก็เลยเอารถตำซะติ รถตำมัน เออ มันก็เลยแตกต่างกับหมอลำ บานเย็นสิเฮา ใช่ นั่นลำ โครงร่างก็บ่ซ้ำกันดอก ครับ แต่ว่าก็เรื่องก็ลงไปแนวเดียวกันนั่นละ ความจบความหยังมันน่ะ เรื่องพ่อเมษามีล่ะ ครับ แต่ว่าก็คล้ายๆกัน ใช่ครับ ครับ เรื่องเดียวกันก็เป็นคนละสำนวน อันนี้ก็คือเรื่องที่หลวงพ่อเทศน์ แล้วก็แต่งมาเนาะผมเนาะ ได้